السلام عليكم ورحمة الله وبركاته. އާދެ، ކުޑަކުދިންނަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގެ ޢަރަބި ކަލިމަ ދަސްކޮށްދިނުން. މި ފިލާވަޅު މި ޚާއްޞަކޮށްލަނީ އަބަފިއްޔަށް. ކަލިމަ ދަސްކޮށްދިނުމުގަ މި ފިލާވަޅުގެ އެންމެ ފުރަތަމަ ދަރިވަރުންނަށް ދަސްކޮށްދޭނީ އެކުލަވާލެވިފައިވާ ކަލިމަތަކުގެ ބައި. އެގޮތުން އެންމެ ފުރަތަމަ މި ބައި ކިޔާދޭން މި ޖެހެނީ ތައުޟީޙް ކޮށްގެން، އެއަށްފަހު حرف بعد حرف އާ ގޮތަށް. އެންމެ ފުރަތަމަ ތައުޟީޙް ކޮށްގެން. ބާ އަބަފިލި، ބަ. ނޫން އަބަފިލި، ބަނަ. ނޫން އަބަފިލި، ނަ. ބާ އަބަފިލި، ނަބަ. ތާ އަބަފިލި، ތަ. ޔާ އަބަފިލި، ތަޔަ. ޔާ އަބަފިލި، ޔަ. ތާ އަބަފިލި، ޔަތަ. ޘާ އަބަފިލި، ޘަ. ޝީން އަބަފިލި، ޘަޝަ. ޝީން އަބަފިލި، ޝަ. ޘާ އަބަފިލި، ޝަޘަ. ޖީމް އަބަފިލި، ޖަ. ޚާ އަބަފިލި، ޖަޚަ. ޚާ އަބަފިލި، ޚަ. ޖީމް އަބަފިލި، ޚަޖަ. ދާލް އަބަފިލި، ދަ. ޛާލް އަބަފިލި، ދަޛަ. ޛާލް އަބަފިލި، ޛަ. ދާލް އަބަފިލި، ޛަދަ. ރާ އަބަފިލި، ރަ. ޒާ އަބަފިލި، ރަޒަ. ޒާ އަބަފިލި، ޒަ. ރާ އަބަފިލި، ޒަރަ. ސީން އަބަފިލި، ސަ. ޝީން އަބަފިލި، ސަޝަ. ޝީން އަބަފިލި، ޝަ. ސީން އަބަފިލި، ޝަސަ. ޞާދް އަބަފިލި، ޞަ. ޟާދް އަބަފިލި، ޞަޟަ. ޟާދް އަބަފިލި، ޟަ. ޞާދް އަބަފިލި، ޟަޞަ. ޠާ އަބަފިލި، ޠަ. ޡާ އަބަފިލި، ޠަޡަ. ޡާ އަބަފިލި، ޡަ. ޠާ އަބަފިލި، ޡަޠަ. ޢައިން އަބަފިލި، ޢަ. ޣައިން އަބަފިލި، ޢަޣަ. ޣައިން އަބަފިލި، ޣަ. ޢައިން އަބަފިލި، ޣަޢަ. ފާ އަބަފިލި، ފަ. ޤާފް އަބަފިލި، ފަޤަ. ޤާފް އަބަފިލި، ޤަ. ފާ އަބަފިލި، ޤަފަ. ކާފް އަބަފިލި، ކަ. ލާމް އަބަފިލި، ކަލަ. ލާމް އަބަފިލި، ލަ. ކާފް އަބަފިލި، ލަކަ. މީމް އަބަފިލި، މަ. ނޫން އަބަފިލި، މަނަ. ނޫން އަބަފިލި، ނަ. މީމް އަބަފިލި، ނަމަ. ވާވް އަބަފިލި، ވަ. ހާ އަބަފިލި، ވަހަ. ހާ އަބަފިލި، ހަ. ވާވް އަބަފިލި، ހަވަ. މިގޮތަށް ކިޔާދީ ދަސްކޮށްދިނުމަށް ފަހު، ދެން ކިޔާދޭނީ حرف بعد حرف އާ ގޮތަށް. ބަ، ބަނަ، ނަ، ނަބަ، ތަ، ތަޔަ، ޔަ، ޔަތަ، ޘަ، ޘަޝަ، ޝަ، ޝަޘަ، ޖަ، ޖަޚަ، ޚަ، ޚަޖަ، ދަ، ދަޛަ، ޛަ، ޛަދަ، ރަ، ރަޒަ، ޒަ، ޒަރަ، ސަ، ސަޝަ، ޝަ، ޝަސަ، ޞަ، ޞަޟަ، ޟަ، ޟަޞަ، ޠަ، ޠަޡަ، ޡަ، ޡަޠަ، ޢަ، ޢަޣަ، ޣަ، ޣަޢަ، ފަ، ފަޤަ، ޤަ، ޤަފަ، ކަ، ކަލަ، ލަ، ލަކަ، މަ، މަނަ، ނަ، ނަމަ، ވަ، ވަހަ، ހަ، ހަވަ. އެއަށްފަހު ދެން ކިޔާދޭނީ ހަމަ ރީއްޗަށް ރާގަށް އެއްކޮށް. ބަނަ، ނަބަ، ތަޔަ، ޔަތަ، ޘަޝަ، ޝަޘަ، ޖަޚަ، ޚަޖަ، ދަޛަ، ޛަދަ، ރަޒަ، ޒަރަ، ސަޝަ، ޝަސަ، ޞަޟަ، ޟަޞަ، ޠަޡަ، ޡަޠަ، ޢަޣަ، ޣަޢަ، ފަޤަ، ޤަފަ، ކަލަ، ލަކަ، މަނަ، ނަމަ، ވަހަ، ހަވަ. އެގޮތަށް ކިޔާދީ ފިލާވަޅު ފަރިތަކޮށްދޭނީ. މިގޮތަށް ފަރިތަކޮށްދޭއިރު އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމެއް ހަމަ ކުރީގެ ފިލާވަޅުތަކުގަ ހިއްސާކޮށްފަވާނެ. އަކުރުގެ މަޚްރަޖުން ރީއްޗަށް އަކުރުތައް ކިޔުމުގަ ޢަމަލުކުރެވޭ ގޮތެއްގެ ހިސާބުން ދަރިވަރުންނަށް ކިޔަން އުޅޭނެ. މިސާލަކަށް، ބަނަ، ބަންނަ، ނަބަ، ނައްބަ. އަސްލު އެހެން އެ ދިމާވަނީ ދެވަނަ މިން އަކުރު މާ ރީއްޗަށް ކިޔަން އުޅޭތީ، މާ ފުރިހަމަ ކިޔަން އުޅޭތީ. އެމާ ލުއިކަމެއް ގެންނަން ވާނެ ކިޔުމަށް، ފަސޭހަކަމެއް ގެންނަން ވާނެ. މި ހުރިހާ ކަލިމަތަކަކީ ވެސް މި ކަލިމަތައް ލިޔެފަ މިއިންނަ ގޮތަށް ބަލާއިރު މީ މުޚައްފަފް ކަލިމަތަކެއް. މާނައަކީ ތަޝްދީދުގެ ޙާލަތެއް ނާންނަ ކަލިމަތަކެއް. އެހެންވީމަ މި ކަލިމަތައް ކިޔަންޖެހެނީ ވަރަށް ފަސޭހަކޮށް. އެހެންވީމަ ފަސޭހަ ކުރުމުގެ ބަދަލުގަ މިސާލަކަށް އަޅުގަނޑުމެން ކިޔަވާއިރު އުނދަގޫކަމެއް ގެންނަ ކަމުގަ ވާނަމަ ތަޝްދީދުގެ ޙާލަތެއް އުފެދޭނެ. އެހިސާބުން ކީރިތި ޤުރުއާނަށް، ޤުރުއާން ކިޔުމުގަ މިގޮތަށް ޢަމަލު ކުރާ ކަމުގަ ވާނަމަ، އިތުރު އަކުރެއް އެބަ އުފެދޭ ޤުރުއާނަށް. އެހެންވީމަ އަޅުގަނޑުމެން ތަޖްވީދު މި ދަސްކުރަނީ، ނުވަތަ ރީއްޗަށް ކިޔަވަން މި ދަސްކުރަނީ، ކުށްތަކުން ސަލާމަތްވާން. ކީރިތި ޤުރުއާނަށް އެއްވެސް ކަހަލަ އުނިކަމެއް ނުގެނެސް، އިތުރުކަމެއް ނުގެނެސް، ކީރިތި ޤުރުއާން އޮތްގޮތަށް ކިޔަވަން ދަސްކުރުމަށްޓަކާ އަޅުގަނޑުމެން ތަޖްވީދޭ ކިޔާ އެއްޗެއް މި ދަސްކުރަނީ. ނަމަވެސް ތަޖްވީދޭ ކިޔާ އެއްޗެއް ދަސްކުރުމަށް ފަހު، ތަޖްވީދު ޤަވާޢިދުތަކާ އެއްގޮތަށް ކިޔުމަށް މާބޮޑަށް ވިސްނުމުގެ ސަބަބުން ޤުރުއާނަށް ބަދަލު އަންނަ ކަމުގަ ވާނަމަ، އެވެސް އަދި ރަނގަޅު ގޮތެއް ނޫން. އެހެންވީމަ، މާ ފުރިހަމައަށް ކިޔަން ވިސްނާގެން ކިޔަން އުޅުމުގެ ސަބަބުން ކީރިތި ޤުރުއާން ކިޔަވުން ދަތިވެގެން ދިއުމަކީ ޤުރުއާނަށް އަކުރު އިތުރުވާނެ ކަމެއް. މީ އަޅުގަނޑުމެން ހުއްޓާލަން ޖެހޭ ކަމެއް. އެމަ ދަރިވަރުންނަށް ކަލިމަ ދަސްކޮށްދޭ ހިސާބުން ފެށިގެން ވެސް މި ބައިތައް ކިޔަވާދޭން އެބަ ޖެހޭ. އެހެންވީމަ ކުރީގަ ވެސް އަޅުގަނޑު ބުނި ގޮތަށް އަސްލު ހަގީގަތުގަ ތަޖްވީދުގެ ޤަވާޢިދުތަކަށް ޢަމަލު ކުރަން ދަރިވަރުންނަށް އެންމެ ފުރިހަމަޔަށް އުނގަންނާ މި ދެވެނީ ނުވަތަ ދަސްކޮށްދެވެނީ އަކުރު ފިލި ކަލިމަ ދަސްކޮށްދޭއިރު. އެމަ އަޅުގަނޑުމެން ވިސްނާގެން ނުވާނެ ތަޖްވީދު މި ދަސްކޮށްދެވެނީ ހަމައެކަނި ސޫރަ ފެށީމޭ. ސޫރަ ފެށީމަ މިއަންނަނީ އަދި މުޅިން ތަފާތު ބައެއް މިއަންނަނީ. ނަމަވެސް ޢަމަލީ ގޮތުން ހުރިހާ ބައެއް މި ކިޔަވާދެވެނީ އަކުރު ފިލި ކަލިމަ ދަސްކޮށްދޭއިރު. ދެން މިއޮތީ ޚާއްޞަ ކަލިމަތައް ދަސްކޮށްދިނުން، އަބަފިއްޔާ ގުޅޭ ޚާއްޞަ ކަލިމަތައް ދަސްކޮށްދިނުން. ޚާއްޞަ ކަލިމަތައް ދަސްކޮށްދޭއިރު އަޅުގަނޑުމެން މާ ގިނަ ކަލިމަ ކިޔާދޭން މަސައްކަތްކޮށްގެން ނުވާނެ. ކޮންމެ ދުވަހަކު އާ ކަލިމަތަކެއް ކިޔާދޭން މަސައްކަތްކޮށްގެން ނުވާނެ. ކޮންމެސް އެއް ކަލިމަތަކަށް ދަރިވަރުން ފަރިތަކޮށްލީމަ ރަނގަޅުވާނެ، އެއަށްފަހު ޤުރުއާނުގެ ސޫރަތްތަކަށް ދިޔާމަ ރަނގަޅުވާނެ. މި ހުރިހާ ފިލިތަކާ ގުޅޭ މިކަހަލަ ކަލިމަތައް ދަސްކުރުމަށްފަހު ޤުރުއާނުގެ ސޫރަ ފެށީމަ ރަނގަޅުވާނެ. ޚާއްޞަ ކަލިމަތައް ދަސްކުރުމުގެ ވެސް އެންމެ ފުރަތަމަ ކަމަކީ ތައުޟީޙް ކުރުން، އެއަށްފަހު حرف بعد حرف އާ ގޮތަށް ކިޔާލުން. އެންމެ ފުރަތަމަ ތައުޟީޙް ކޮށްގެން ކިޔާލުން. ރާ އަބަފިލި، ރާ. ޝީން އަބަފިލި، ރަޝަ. ދާލް އަބަފިލި، ރަޝަދަ. ފާ އަބަފިލި، ފަ. ތާ އަބަފިލި، ފަތަ. ޙާ އަބަފިލި، ފަތަޙަ. ސީން އަބަފިލި، ސަ. ރާ އަބަފިލި، ސަރަ. މީމް އަބަފިލި، ސަރަމަ. ފާ އަބަފިލި، ފަ. ޢައިން އަބަފިލި، ފަޢަ. ލާމް އަބަފިލި، ފަޢަލަ. އަލިފް އަބަފިލި، އަ. މީމް އަބަފިލި، އަމަ. ރާ އަބަފިލި، އަމަރަ. ސީން އަބަފިލި، ސަ. ފާ އަބަފިލި، ސަފަ. ރާ އަބަފިލި، ސަފަރަ. ރާ އަބަފިލި، ރަ. ޞާދު އަބަފިލި، ރަޞަ. ދާލް އަބަފިލި، ރަޞަދަ. ޢައިން އަބަފިލި، ޢަ. މީމް އަބަފިލި، ޢަމަ. ލާމް އަބަފިލި، ޢަމަލަ. ނޫން އަބަފިލި، ނަ. ޞާދު އަބަފިލި، ނަޞަ. ބާ އަބަފިލި، ނަޞަބަ. ފާ އަބަފިލި، ފަ. ރާ އަބަފިލި، ފަރަ. ޝީން އަބަފިލި، ފަރަޝަ. ޙާ އަބަފިލި، ޙަ. ކާފް އަބަފިލި، ޙަކަ. މީމް އަބަފިލި، ޙަކަމަ. ކާފް އަބަފިލި، ކަ. ފާ އަބަފިލި، ކަފަ. ރާ އަބަފިލި، ކަފަރަ. މިގޮތަށް ކިޔާދީ ދަސްކޮށްދިނުމަށްފަހު ދެން ކިޔާނީ حرف بعد حرف އާ ގޮތަށް. ރަ، ރަޝަ، ރަޝަދަ. ފަ، ފަތަ، ފަތަޙަ. ސަ، ސަރަ، ސަރަމަ. ފަ، ފަޢަ، ފަޢަލަ. އަ، އަމަ، އަމަރަ. ސަ، ސަފަ، ސަފަރަ. ރަ، ރަޞަ، ރަޞަދަ. ޢަ، ޢަމަ، ޢަމަލަ. ނަ، ނަޞަ، ނަޞަބަ. ފަ، ފަރަ، ފަރަޝަ. ޙަ، ޙަކަ، ޙަކަމަ. ކަ، ކަފަ، ކަފަރަ. އެއަށްފަހު ދެން ކިޔާނީ ހަމަ ރީއްޗަށް ރާގަށް. ރަޝަދަ، ފަތަޙަ، ސަރަމަ، ފަޢަލަ، އަމަރަ، ސަފަރަ، ރަޞަދަ، ޢަމަލަ، ނަޞަބަ، ފަރަޝަ، ޙަކަމަ، ކަފަރަ. އެގޮތަށް ކިޔާދީ ފަރިތަކޮށްދޭނެ. އަޅުގަނޑު އުއްމީދުކުރަން ހަމަ މި ފިލާވަޅުން އެކުވެރިންނަށް ރަނގަޅު މަޢުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެވުނު ކަމަށް. އަނެއްކާވެސް ހަމަ އެހެން ފިލާވަޅެއް ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.